안녕하세요, 대한부동산입니다. 이번에 소개해드릴 매물은 포천시 내촌면 음현리 자연녹지 전 185평입니다. 국유지 약 100평 이상 추가 사용 가능. 콘크리트 포장도로 접하고 있습니다. 주말 농장 및 농막부지로 적합하며 제2외곽 고모ic 및 내촌면사무소 3분 거리입니다. 매매 금액은 1억 3천만원입니다. 대한부동산은 포천, 철원, 연천, 가평, 동두천, 양주 등 공장 및 토지를 전문으로 중개하는 부동산입니다. 네이버 검색창에 포천대한부동산을 검색하시면 보다 많은 매물의 사진과 동영상을 확인할 수 있습니다.